ރައްޔިތުންނަށް ޚިދުމަތްކުރަން ވެރިޔަކު މި ހޮވަނީ. ދެއްތޯ؟ ހޮވާއިރުގަ ރައްޔިތުންގެ އުއްމީދުތަކެއް ހުންނާނެ. އަދި އެ އުއްމީދުތައް ހާސިލް ކުރުމަށްޓަކާ އެ މީހަކު، އެ އިންތިޚާބު ކުރާ މީހަކު ކުރަން ކަންތައްތައް ރާވާފަ ގޮތްވެސް ހުންނާނެ. ދެން މީގަ މި ވާގޮތަކީ، އިޚްލާޞްތެރިކަމާއެކީގަ ރައްޔިތުންނަށްޓަކާ ތެދުވެރިކަމާއެކީގަ އެކަން ކޮށްދޭން އުޅޭ ނަމަ، ދެންމެ ތި ވިދާޅުވި ދަތިތަކާ މި ނުވެފުރި ކަންކަން ހުންނާނީ މި ހަމަޖެހިފަ. ދަތިތައް މި ގިރާ ކުރެވި ކަންކަން ކޮށްދެވޭނެ. މީގަ ބޭނުންވަނީ ރައްޔިތުންގެ އަޑު އަހައިގެން، ރައްޔިތުންގެ ޚާދިމެއް ގޮތުގަ ހުރެގެން، ރައްޔިތުންގެ ފަޅީގަ ހުރެގެން، ރައްޔިތުން އެދޭ ގޮތަށް ތެދުވެރި ވެރިކަމެއް ކޮށްދޭން ރައްޔިތުން އެދެނީ. މި ނިޒާމުގެ ބޭނުމަކީ ވެސް އެއީ. ދެން ޖަވާބުދާރީ ނުވެވޭ ކަމެއް އޮވެގެން ނުވާނެ ވެރިއެއްގަ ހުންނަ މީހެއްގެ ކިބާގަ. އެހެންވީމަ، ރައްޔިތުންގެ ފަރާތުން ސުވާލެއް ކުރަންޏާ، އެކަމަށް ޖަވާބު ދެވެން ވާނެ. ކަމެއް ފޮރުވާފަ އޮވެގެން ނުވާނެ. ދެފުށް ފެންނަން ޖެހޭނެ. ރައްޔިތުންނާ އެކީގަ ސަރުކާރު އަބަދުވެސް އޮންނަން ވާނެ.